12 ވަނަ ގަރުނުގެ ކުރީކޮޅުގެ ނިޔަލަށް ރާއްޖޭގައި އޮތީ ބުދުދީނާއި ހިންދޫ ޒައީމްކަމަށް ތާރީޚީ ދިރާސާތަކުން އެނގިފައިވޭ. ރާއްޖޭގައި އެންމެ ފަހުން ހުންނެވި ރަސްގެފާނު ސިރީ ބަވަންދިއްތާ މަހާރަދުން މީލާދީން 1153 ވަނަ އަހަރު އިސްލާމްވެވަޑައިގެން، ސުލްޠާން މުޙައްމަދު އަލް އަދީލްގެ ނަމުން އާ ލަގަބު ގެންގުޅުއްވާ ރާއްޖޭގައި އިސްލާމީ ޒަމާން ފެއްޓެވި. ރާއްޖޭގެ ތާރީޚު ދިރާސާތަކުން ރާއްޖޭގައި ދިރިއުޅުނު މީހުން ބުދަށް އަޅުކަން ކުރިކަމުގެ އާސާރުތައް ރާއްޖޭގެ އެކި ރަށްތަކުން ފެނިފައިވޭ. އެގޮތުން ހަވިއްތަ، ދާގަބާ، ވޭރު، އިސްތޫބާ ފަދަ ތަންތަން ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް، ބައެއް ރަށްތަކުގެ އާސާރީ ތަންތަން ވީރާނާ ވަމުންދާކަން ފާހަގަކޮށްލެވޭ. މިއަދު އަލިއަޅުވާލަން މިއުޅެނީ އިހު ޒަމާނުގައި އަލިފް ތޮއްޑޫއިން ފެނުނު ދާގަބާ ނުވަތަ ތޮއްޑޫ މީހުން ކިޔާ އުޅޭ ބޮޑުގާފުނީގެ ވާހަކައެއް. ފެނިގެން އެދަނީ 1958 ވަނަ އަހަރު ތޮއްޑޫ ދާގަބާ ފެންނަން ހުރި ގޮތުގެ ފޮޓޯއެއް. ތޮއްޑޫ ދާގަބާގެ ނަމުން މަޝްހޫރުވެފައިވާ އާސާރީ ތަނުގެ ވާހަކަ ތޮއްޑޫގައި މިހާރު ހުރި އެންމެ އުމުރުން ދޮށީ ފަރާތަކުން އެތައް މައުލޫމާތުތަކެއް ހިއްސާކުރި. ވަރަށް ބޮޑުކޮށް އޮންނާނެ. ދެން އަހަރެމެން ބުނެފިނޭ މީ ފަހުން މުދިމު ގިރާލަން ވެގެން ގާ ނަގަން އެނާ ގޮސް އެތަން ކޮނުނީ. ކޮނެގެން އެނގުނީ އެ ހަދާފަ ހުރި ތަނެއްކަން. ނުކޮނަން މަނާކުރި، ބައްޕަ މަނާކުރީ މާލޭ މީހުން. މާލޭ މީހުން އައިސް މީހުން ނެރެގެން އެތަން ކޮނުނީ. ކޮނުނީއިރު ގަލުން، ހަމަ ގަލުން އެ ރާނާ ގޮތަށް ހަދާފަ ހުރި ބޮޑު އިމާރާތެއް. ފެނިގެން އެދަނީ ދާގަބާއިން ފެނުނު ބުދާއި އަދި އެތަނުން ފެނިފައިވާ އާސާރީ ތަކެތި. ދާގަބާއިން ފެނިފައިވަނީ ރަން، ރިހި އަދި ހިރިގަލުން ހަދާފައިވާ ތަކެތި ކަމަށް އެނގިފައިވޭ. އަދި އެ ޒަމާނުގައި ގެންގުޅިފައިވާ ފައިސާ ފޮއްޗާއި އަނގޮޓި ވެސް ފެނިފައިވޭ. ތޮއްޑޫ ދާގަބާއިން ފެނިފައިވާ އާސާރީ ތަކެތި ވަނީ ރާއްޖޭގެ ގައުމީ ދާރުލް އާސާރަށް ގެންދެވިފަ. ފެނިގެން އެދަނީ 2019 ވަނަ އަހަރު ދާގަބާ ސަރަހައްދު ފެންނަން ހުރި ގޮތުގެ ފޮޓޯއެއް. ވޭތުވެދިޔަ އަހަރުތަކުގައި ދާގަބާ ސަރަހައްދު ރަސްމީ ސިފައެއްގައި ހިމާޔަތްކުރެވިފަ ނެތްކަމުގައި ވިޔަސް، ރައްޔިތުން ދަނޑު ހެއްދުމާއި އެހެނިހެން ބޭނުންތަކަށް މި ސަރަހައްދު ބޭނުން ނުކުރާކަން ފާހަގަކޮށްލެވޭ. އަދި 2021 ވަނަ އަހަރުގެ ކައުންސިލްއިން ދާގަބާ ސަރަހައްދު ވަނީ ރަސްމީކޮށް ހިމާޔަތްކޮށްފަ.